నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ క్షేత్రజ్ఞ విభాగ యోగము. సో మొట్టమొదటగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. సో ప్రకృతి మరియు పురుషుడు ఈ రెండు కూడా క్షేత్రము క్షేత్రజ్ఞము. చ అంటే మరియు, క్షేత్రము మరియు క్షేత్రజ్ఞుడు, ప్రకృతి మరియు పురుషుడు, ఇవన్నీ కూడా ఏతద్వేదితం, ఇవన్నీ కూడా వేదితం తెలుసుకోవాలని ఇచ్చామి కోరికగా ఉంది. జ్ఞానం జ్ఞేయం చ, జ్ఞానము మరల మరియు జ్ఞేయం కూడా తెలుసుకోవాలని ఉంది కేశవ. అంటే కేశి అనే రాక్షసుని సంహరించిన వాడ కృష్ణ కేశవ. సో ఇవన్నీ నాకు తెలుసుకోవాలని ఉంది అని చెప్తున్నారు. సో ప్రకృతి అంటే ఏమిటి, మరి పురుషుడు అంటే ఏమిటి, తర్వాత క్షేత్రం అంటే ఏమిటి, క్షేత్రజ్ఞుడు అంటే ఎవరు, క్షేత్రాన్ని ఎరిగినవాడు. క్షేత్రజ్ఞుడు ఎవరు, జ్ఞానం ఏమిటి, జ్ఞేయం ఏమిటి, 6 విషయాలు ఇక్కడ అడగటం జరిగిందనమాట. సో 6 థింగ్స్ అడగటం. ప్రకృతి, పురుషుడు, మరి క్షేత్రము, క్షేత్రజ్ఞుడు, జ్ఞానము, జ్ఞేయము ఏమిటి అని చెప్పి అర్జునుడు 6 ప్రశ్నలు వేశారు. అప్పుడు భగవంతుడు సమాధానం చెప్తున్నారు. ఏమని? శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహు క్షేత్రజ్ఞ ఇతి తద్విదః. సో ఈ శరీరాన్ని కౌంతేయ క్షేత్రం అని చెప్తారు. అభిధీయతే అంటే ఇది అర్జునుడిది, పిలువబడుతోంది. ఈ శరీరమే క్షేత్రం అని పిలువబడుతోంది. ఏతద్యో వేత్తి, ఇది ఎవరికైతే వేత్తి అర్థం చేసుకుంటారో తం వాళ్ళు ప్రాహు క్షేత్రజ్ఞ ఇది తద్విదః, అతనిని ప్రాహు అంటే అంటారు అని, క్షేత్రజ్ఞుడు అని అంటారు. అంటే ఏమిటి, ఈ శరీరమేమో క్షేత్రము, ఈ శరీరాన్ని ఎరిగిన వాడిని క్షేత్రజ్ఞుడు అని అంటారు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారనమాట భగవంతుడు. సో మనకి 35 శ్లోకాస్ ఉన్నాయి. సో ఈరోజు అట్లీస్ట్ మనం 17 శ్లోకాస్ కవర్ చేయాలి. సో మొట్టమొదటిది క్షేత్రం అంటే ఏమిటంటే మన శరీరం అని, క్షేత్రజ్ఞుడు అని అంటే మరి మన శరీరాన్ని తెలిసినవాడు అని చెప్తున్నారు. సో కర్మక్షేత్రం తెలిసినవాడు మరియు దేహాన్ని క్షేత్రము అని పిలుస్తారు అని చెప్తున్నారు. క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయోర్జ్ఞానం జ్ఞానం మతం క్షేత్రజ్ఞయోర్జ్ఞానం యత్తజ్ఞానం మతం మమ. సో ఈ క్షేత్రాన్ని మరి తప్పనిసరిగా ఏంటంటే సర్వదేహాల్లో కూడా నేనున్నాను, క్షేత్రజ్ఞున్నని నువ్వు తెలుసుకో. సో క్షేత్రాన్ని ఎరిగిన వాడిగా అంటే క్షేత్రజ్ఞుడిగా నేను
అన్ని సర్వక్షేత్రాల్లోనూ ఉన్నానని విద్ధి తెలుసుకో అని చెప్తున్నారు. నేను ఒక క్షేత్రజ్ఞుడిగా ప్రతి ఒక్కళ్ళ క్షేత్రంలోనూ ఉన్నాను, శరీరంలోనూ ఉన్నాను. క్షేత్రజ్ఞయోర్ జ్ఞానం, ఈ క్షేత్రజ్ఞుల యొక్క జ్ఞానమే జ్ఞానం, ఈ జ్ఞానమే మతం అమ్మ. ఇది తెలిస్తేనే అది జ్ఞానం అని నా అభిప్రాయము. సో అందరి దేహాల్లోనూ నేను క్షేత్రజ్ఞుడిగా ఉన్నానని నువ్వు తెలుసుకో చెప్తున్నారు ఇక్కడ క్లియర్ గా. నేను అందరి దేహాల్లో క్షేత్రజ్ఞుడిగా అంటే ఓనర్ గా నేను ఉన్నాను. దేహాన్ని మరియు దానిని ఎరిగిన క్షేత్రజ్ఞుణ్ణి అర్థం చేసుకోవటమే జ్ఞానమని మతం, నా అభిప్రాయము. మమ, నా యొక్క మతం, నా యొక్క అభిప్రాయము అని చెప్తున్నారనమాట. సో ఫస్ట్ పాయింట్ ఏమిటంటే నేను అందరి దేహాల్లో క్షేత్రజ్ఞుడిగా ఉన్నాను. నంబర్ 2, జ్ఞానం అంటే ఏమిటని అడిగావు. జ్ఞానం అంటే ఏమిటి? ఈ క్షేత్రాన్ని, ఈ క్షేత్రజ్ఞుణ్ణి, ఈ రెండింటిని ఎవరైతే అర్థం చేసుకుంటారో అవగాహన, అదే జ్ఞానం అని నా అర్థం, నా అభిప్రాయం అని చెప్తున్నారు. సో దేహాన్ని ఎరిగిన వాడి గురించి, ఆత్మ గురించి, పరమాత్మ గురించి చర్చించేటప్పుడు భగవంతుడు, జీవుడు, ఈ భౌతిక పదార్థం, ఈ 3 అంశాలు మనకు తడతాయి, అంతే కదా. మరి భగవంతుడున్నాడు, జీవుడున్నాడు, ఈ భౌతిక పదార్థం ఉంది. ప్రతి కర్మక్షేత్రంలోనూ మరి ఈ పరమాత్మ అనే వాళ్ళు ఉన్నారు, మన ఆత్మ అని చెప్తున్నారు. నేను క్షేత్రజ్ఞుణ్ణు, కానీ వ్యక్తిగత క్షేత్రజ్ఞుణ్ణు కాదు అని చెప్తున్నారు ఇక్కడ. సో ఈ దేహం ఉందంటే ఇంద్రియాలతో కూడి ఉంటుంది. ఇలాంటి ఇంద్రియాలు నియమించేవాడు కనుకనే భగవంతుణ్ణి హృషికేశ అని కూడా పిలిచారు. సో ఈ రాజుగారు గనక ప్రధాన నియమకుడిగా ఉంటాడు కదా, మనకి ఇక్కడ ఈ చిత్రంలో ఇంకా క్లియర్ గా మనకు అర్థం అవుతుంది. సో చూపిస్తున్నాను, ఒక నిమిషం. ఒక ఫీల్డ్ ఉందనుకోండి, ఈ ఫీల్డ్ అంటే భూమి ఉంది. భూమి ఇప్పుడు మీకు చెందింది, సో మన భూమి మనకు చెందింది కాబట్టి ఇది మన భూమి అనుకుంటాం. కానీ భూమికి ఓనర్స్ మనమే, కానీ ఒక రకంగా గవర్నమెంట్ కూడా ఓనరే. మరి ఇదివరకు రోజులు కాబట్టి రాజుగారిని చూపిస్తున్నారు. ఎందుకు? అంతా ఆయనదే కాబట్టి, గవర్నమెంట్దే కాబట్టి మనం ప్రతిదానికి ప్రాపర్టీ ట్యాక్స్ కడుతూ ఉంటాం. మరి మనదైతే మనం ఇంకొకరికి ట్యాక్స్ కట్టవలసిన అవసరమే ఉంది. కాబట్టి మనదని మనం అనుకుంటున్నాము, నిజమే, మనం వాడుకుంటున్నాము. కానీ దానికి కూడా వేరే ఓనరు ఉన్నారు, మనం ఆ ఓనర్ కు ట్యాక్స్ కట్టుకుంటూ ఉన్నాం ఆ గవర్నమెంట్ కి. సో అదే విధంగా మన ఆత్మ మరియు పరమాత్మ ఇక్కడ ఉన్నారు అని అది క్షేత్రానికి ఓనర్స్ వాళ్ళు అని చెప్తున్నారనమాట ఇక్కడ. నెక్స్ట్ ఇంకా ఏమంటున్నారు? తత్క్షేత్రం యచ్చయాదృక్చ యద్వికారీయతశ్చయత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మీ శృణు. ఇప్పుడు క్షేత్రము అది ఏ రకంగా నిర్మించబడిందో ఆ విధము, దాని యొక్క మార్పులు ఏమిటి, అసలు అది ఎందులో నుంచి ఉద్భవించింది అనే విషయం, తర్వాత క్షేత్రము వాటి యొక్క ప్రభావాలు ఏమిటి అనేది కంప్లీట్ గా నా సంక్షేప వర్ణన, అంటే నా యొక్క క్లియర్ డీటెయిల్డ్ ఎక్స్ప్లెనేషన్ ఇస్తాను, ఇప్పుడు విను అని చెప్తున్నారు. ఋషిభిర్బహుదా గీతం ఛందోర్భి వివిధై పృథక్ బ్రహ్మసూత్ర పదైశ్చైవ హేతుమద్భిర్వినిశ్చితై. సో ఋషిభిర్బహుదా గీతం, ఈ ఋషులందరితోనూ కూడా రకరకాలుగా వర్ణింపబడింది. అలాగే ఛందో వేద మంత్రాల చేత కూడా వివిధ పృథక్ అంటే పలు రకాలుగా ఇది వర్ణించబడింది. అలాగే బ్రహ్మసూత్ర పదైశ్చైవ బ్రహ్మసూత్రాలతో కూడా ఇది వర్ణించబడింది. ఎలా? హేతుమద్భిర్వినిశ్చితై అంటే కార్యకారణ అంటే లాజికల్ గా, కార్యకారణాలతో కూడి అంటే లాజికల్ గా చాలా నిశ్చితంగా క్లియర్ గా ఎక్స్ప్లెయిన్ చేయబడింది. ఏది? ఈ క్షేత్రము క్షేత్రజ్ఞుల యొక్క జ్ఞానము అని చెప్తున్నారు. కాబట్టి క్షేత్రజ్ఞుల గురించి జ్ఞానం చాలా మంది ఋషుల చేత ఎన్నో రకాలుగా, ఆ తర్వాత వేద గ్రంథాలలో వర్ణింపబడింది. తర్వాత జ్ఞానము ఈ విశేషంగా ఈ వేదాంత సూత్రాల్లో కూడా చాలా హేతుబద్ధంగా, బ్రహ్మసూత్రాల్లో అన్నిట్లో కూడా లాజికల్ గా చాలా క్లియర్ గా ఎక్స్ప్లెయిన్ చేయబడింది అని చెప్తున్నారు.
ఇక్కడ ఛందోబి అనే మాటను అనే మాటకు అర్థం ఏమిటంటే వేదవాంగ్మయాలు, ఛందస్సు అంటే జనరల్ గా గ్రామర్ లో ఛందస్సు అనే విషయం ఉంటుంది. ఛందోబి అని రిఫర్ చేశారంటే యూజువలీ వేదవాంగ్మయాలు అని చెప్పి సూచిస్తుంది అనమాట. సో ఉదాహరణకి ఏమంటున్నారు, యజుర్వేద శాఖలో అంటే యజుర్వేదంలో తైత్తరీయోపనిషత్తు అని ఒకటి ఉంది. యజుర్వేదంలో తైత్తరీయ ఉపనిషత్తు. సో ఇది ప్రకృతిని, జీవుణ్ణి, భగవంతుణ్ణి వివరిస్తోందన్నమాట. సో అందుకని ఛందోబి అన్న మాటకు అర్థం ఏమిటి అంటే వేదవాంగ్మయాల్లో కూడా ఈ క్షేత్రజ్ఞుల గురించి వివరంగా చెప్పబడింది. సో ఎక్కడ చెప్పబడింది వేదవాంగ్మయాల్లో అంటే ఒక ఎగ్జాంపుల్ చెప్తున్నారు. చాలా చోట్ల చెప్పబడింది. ఒక ఎగ్జాంపుల్ యజుర్వేదంలో ఈ తైత్తరీయ ఉపనిషత్తులో ప్రకృతిని గురించి, జీవుడి గురించి, భగవంతుడి గురించి చెప్పబడింది అని ఒక ఎగ్జాంపుల్ మనకి ఇచ్చారనమాట. సో ఇదివరకు సరే, మన దేహం కర్మక్షేత్రం, ఇది తైత్తరీయోపనిషత్తులో ఎక్కడుంది, బ్రహ్మపుచ్చ ప్రతిష్ఠ అని చెప్పారు. అంటే ఎలా వివరించారంటే ఈ తైత్తరీయ ఉపనిషత్తులో అన్నమయ కోశం, ప్రాణమయ కోశం, జ్ఞానమయ కోశం, విజ్ఞానమయ కోశం, ఆనందమయ కోశం అనేటటువంటి 5 స్థితులుగా ఉంటుంది అని చెప్పి ఈ క్షేత్రాన్ని వివరించారనమాట. సో ఆ 5 స్థితులు ఏమిటో ఒకసారి చూద్దాము. ఇక్కడ మనకి ఒక ఐ థింక్ ఇక్కడ బహుశా లేదేమో, ఇంకొక చోట ఉంది. బట్ ఎనీవే ఇక్కడ మనకి చెప్తున్నారు. సో అది ఆ 5 కోశాలు ఏమిటన్నది చూద్దాం ఇక్కడ. సో ఫస్ట్ ఆత్మ పరమాత్మ ఇది చూసాము. ఈ తైత్తరీయోపనిషత్తులో బ్రహ్మపుచ్చ ప్రతిష్ఠ అని చెప్పారు 2.9లో. ఏది 2వ అధ్యాయము 9వ శ్లోకంలో అన్నమయ అని పిలువబడేది భగవానుడి యొక్క ఒక శక్తి ప్రకటము అనేది ఒకటి ఉంది. ఏమిటంటే అన్నమయ అంటే జీవితం కోసం మరి మనం ఆహారం మీద ఆధారపడతాం కదా. ఫస్ట్ స్టేజ్ అన్నమయ స్టేజ్ అదనమాట. ఏది మనం లైఫ్ అంటే జీవించాలి అంటే ఆహారం తీసుకోవాలి కాబట్టి అది అన్నమయ కోశం. వాస్తవానికి ఇది పరమ పురుషుణ్ణి గురించి భౌతిక అనుభవం అన్నమాట. అంటే భగవంతుణ్ణి గురించిన ఫిజికల్ ఎక్స్పీరియన్స్. ఏది ఆ స్టేజ్ లో ఉన్నాం, అన్నమయ స్టేజ్. ఏది ఆకలిస్తే అన్నం తినడం, ఇంతకంటే మించిన జ్ఞానం లేదు ఆ టైంలో. ఆకలిస్తే అన్నం తింటున్నాం, భగవంతుడు అనేవాడు ఒకడు ఉన్నాడనేదో ఒక ఫిజికల్ గా ఒక విషయం తెలుసు మనకు. సో అది అన్నమయ స్టేజ్. సో అంటే జస్ట్ ఉండటాని కోసం తినటం, ఏదో భగవంతుడు ఉన్నాడు అనే ఒక అభిప్రాయంతో ఉండటం, అంతవరకు మాత్రమే నాలెడ్జ్ ఉంది అన్నమయ స్టేజ్ లో. నెక్స్ట్ది పరతత్వాన్ని ఆహారంలో అనుభూతి ఒనర్చుకున్న పిమ్మట ప్రాణమయము. దానిని జీవ లక్షణాలతో అనుభూతి ఒనర్చుకోవచ్చు. అంటే కొంచెం భగవంతుడి తత్వాన్ని ఇంకొంచెం జీర్ణించుకున్న తర్వాత అప్పుడు నెక్స్ట్ స్టేజ్ ప్రాణమయం అనేది జీవిత లక్షణాలతో మనం కొంచెం అంటే ఈ మైండ్ తోనూ బుద్ధితోనూ కొంతగా స్లోగా భగవంతుడిని అర్థం చేసుకోవటం, ఆధ్యాత్మిక మార్గం అది ఏమిటి అని ఆలోచించటం. ఆ స్టేజ్ వచ్చినప్పుడు ఆ స్టేజి ప్రాణమయ కోశము. ఇంకా నెక్స్ట్ది జ్ఞానమయ కోశం. అందులో అనుభూతి అనేది జీవ లక్షణాలను దాటి ఆలోచన, అనుభవము, కోరిక అనే వాటిని చేరుకుంటారు. సో అది ఇంకా ఆ జ్ఞానంలో ఏంటంటే నార్మల్ జీవిత లక్షణాలు, ఈ ఆహారం తినటము, ఈ ఏదో అర్థం చేసుకోవాలని ట్రై చేయటం, దీనికి మించి ఇంకొంచిన డీపర్ థింకింగ్, అండర్స్టాండింగ్, అవగాహన, ఎక్స్పీరియన్స్ వచ్చిన స్థితి జ్ఞానమయ స్థితి. ఆ తరువాత విజ్ఞానమయ స్థితి అన్ని పిలువబడే ఆ స్టేజ్ లో ఇక బ్రహ్మభావనలో ఈ జీవుడి యొక్క నిజతత్వం, అతని మనస్సు, జీవ లక్షణాలు అన్నిటి నుంచి ఇకప్పుడు వేరవుతాయి. అంటే ఫైనల్ స్టేజ్ ఆఫ్ జ్ఞానం అన్నమాట అది. విజ్ఞానం అంటే
విజ్ఞానంకి జ్ఞానానికి డిఫరెన్స్ ఏంటి ఎవరైనా చెప్పగలరా? చాట్ బాక్స్ లో టైప్ చేయండి. సో ఇంతకు ముందు మీరు మనం చెప్పుకునే ఉంటాం 18 days క్లాస్ లో. ఎవరికైనా డిఫరెన్స్ ఏంటి బిట్వీన్ జ్ఞానము విజ్ఞానము రెండింటికి డిఫరెన్స్ ఏంటో చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి, చూద్దాం ఆన్సర్. సో ఈ విజ్ఞానమయం అనే స్టేజ్కి వచ్చిన తర్వాత అప్పుడు ఎలా ఉంటుందంటే కంప్లీట్ గా మనం ఎక్స్పీరియన్స్ చేయగలుగుతాం బ్రహ్మభావనను. దేన్ని? బ్రహ్మభావన అంటే భగవంతుడి తత్వాన్ని, అంటే ఆ సచ్చిత్తానందాన్ని మనం ఎక్స్పీరియన్స్ చేయగలుగుతాం. భగవత్ తత్వాన్ని మనం ఆ తత్వంలోకి వెళ్తేనే మరి ఆ యోగా కనెక్షన్ వస్తుంది. భగవంతుడితో కనెక్షన్ రావాలి అంటే మనకు ఆ తత్వం వస్తేనేగా, కంప్లీట్ గా అండర్స్టాండింగ్ వస్తేనేగా అసలు అది ఏంటి అని అర్థమయ్యేది. సో అలాంటి తత్వం వచ్చినప్పుడు భగవంతుడితో ఆ కనెక్షన్ వస్తుంది అన్నమాట. ఇప్పుడు ఏదైనా విషయం తీసుకోండి, మనకు అర్థమైంది అంటే ఒక అవతల మనిషి ఉంటాడు, మాటతో అర్థం చేసుకోవటం అనుభవపూర్వకంగా అర్థం చేసుకోవటంలో డిఫరెన్స్ ఉంటుంది. ఫర్ ఎగ్జాంపుల్, పక్కవాడికి ఎవరికో చేయి విరిగింది, చాలా నొప్పిగా ఉంది, అయ్యో పాపం చాలా నొప్పిగా ఉందని బాధపడతాం, కొంతవరకు అర్థమవుతుంది. కానీ కంప్లీట్ గా ఎలా అర్థమవుతుంది? ఆ నొప్పి మనకు వచ్చినప్పుడే అది ఎంత నొప్పి ఎలా ఉంటుంది అనేది మనకు అర్థమవుతుంది. సో ఎక్స్పీరియన్స్ చేసినప్పుడే కంప్లీట్ అండర్స్టాండింగ్ ఉంటుంది. అలాగే ఇక్కడ కూడా భగవంతుడి యొక్క తత్వాన్ని తెలుసుకోవటం థియరిటికల్ గా వేరు, సచ్చిత్తానందమూర్తి అని చదువుతున్నాం, కానీ మనకు ఆ స్టేజ్ వచ్చిందా? ఆ స్టేజ్ మనకు కూడా తెచ్చుకోగలిగినప్పుడు మనకు ఆ భగవత్ తత్వంతో కాంటాక్ట్ వచ్చేస్తుంది, అది మనం ఎక్స్పీరియన్స్ చేయగలుగుతాము. సో అది. సో ఇక్కడ జ్ఞానం అంటే రూపా మాతాజీ జే జ్ఞానం విజ్ఞానం యు ఎక్స్పీరియన్స్, వెరీ గుడ్. తర్వాత మహాలక్ష్మి మాతాజీ జ్ఞానం నేర్చుకునేది, ఓకే గుడ్. సో జ్ఞానానికి విజ్ఞానానికి డిఫరెన్స్ ఏమిటంటే, జ్ఞానం అంటే నాలెడ్జ్ తెలుసుకోవటం, విజ్ఞానం అంటే అనుభవపూర్వకంగా తెలుసుకోవటం. సింపుల్ గా గుర్తుపెట్టుకోవాలి అంటే థియరీ అండ్ ప్రాక్టీస్ అని గుర్తుంచుకోవచ్చు. నేర్చుకోవటం ఒక వంతు, థియరీ రాస్తాము, ప్రాక్టికల్ చేస్తే గానీ ఆ సైన్స్ ఎక్స్పెరిమెంట్ ఎలా ఉంటుంది అనేది మనకు తెలియదు. సో ఇది ప్రాక్టీస్, అది మనకు అనుభవపూర్వకంగా మనం తెలుసుకోగలుగుతాం అని చెప్పి అర్థం అన్నమాట, డిఫరెన్స్ అది. సో ఈ విజ్ఞానమయ స్టేజ్ లో మనం ఆల్మోస్ట్ ఆ బ్రహ్మ భావన స్టేజ్ లోకి వెళ్ళి మామూలు జీవ లక్షణాల స్టేజ్ లో నుంచి మనం సెపరేట్ అయిపోతాం. అంటే ఈ మామూలు మనసు, ఈ కోరికలు, ఈ భౌతిక ప్రపంచపు వాంఛలు, ఇంద్రియానుభూతులు, మనస్సును కంట్రోల్ చేసుకోలేకపోవటం, మనస్సు కానీ ఇంద్రియాలు కానీ ఏది మన మీద ఎఫెక్ట్ ఉండదు. అప్పుడు మనం వీటన్నిటి నుంచి వేరుపడి ఆ నిజమైన తత్వంలోకి, బ్రహ్మభావంలోకి వెళ్ళగలుగుతాం. అది విజ్ఞానమయ స్టేజ్. ఆ నెక్స్ట్, ఆ తర్వాతదే దివ్యానందం. ఆ స్టేజ్ లోకి వెళ్ళినప్పుడు ఏమొస్తుంది? దివ్యానందం. మరి భగవంతుడు ఎప్పుడూ ఆనందమయుడే, ఆయన నిర్మల హృదయుడు, మరి నిర్గుణుడు, ఆయనకి సచ్చిత్తానందమూర్తి. ఆ విజ్ఞానం వచ్చినప్పుడు, ఆ తత్వం మనకు అవగాహన అయినప్పుడు ప్రాక్టికల్ గా మనకు కూడా ఆ ఆనందం లభిస్తుంది. ఆ సచ్చిత్తానందం, ఆ దివ్యానందం, నిత్యానందం, బ్రహ్మానందం, అది ఆ దివ్యానందపు స్వభావం అనుభూతే ఆనందమయం అనేటటువంటి దివ్య స్థితి. అందుకే ఆ సమాధిలో ఉన్న వాళ్ళు అదొక దివ్య స్థితిలో ఉండిపోతారనమాట, ఉంటారు. సో బ్రహ్మానుభూతిలో ఉన్న ఈ 5 స్థితులే బ్రహ్మపుచ్చము అని తెలియబడును అని చెప్పి చెప్తున్నారనమాట. ఈ 5 కూడా మూడవదైన అన్నమయ, ప్రాణమయ, జ్ఞానమయ స్థితులు మన కర్మక్షేత్రాలకు సంబంధించే ఉన్నాయి. ఆనందమయుడని పిలువబడే భగవంతుడు ఈ జీవుల కర్మక్షేత్రాలకు అతీతుడు. సో మనం బేసిక్ స్టేజ్, ఫస్ట్ స్టేజ్ ఏమీ తెలియదు అన్నమయ, కొంచెం అవగాహన ప్రాణమయ, నెక్స్ట్ది జ్ఞానమయ, అంత తెలిసింది కానీ ఇంకా కంప్లీట్ ఎక్స్పీరియన్స్ రాలేదు. నెక్స్ట్ది విజ్ఞానమయకు వచ్చినప్పుడు మనము ఆ బ్రహ్మ భావన నిజతత్వం ఏంటో తెలుసుకుని ఈ రెగ్యులర్ మెటీరియల్ వరల్డ్ అంటే ఈ భౌతిక ప్రపంచపు ప్రలోభాలన్నిటికీ దూరం అవటం అప్పుడు జరుగుతుంది. తద్వారా ఆనందమయ కోశంలోకి వెళ్తాం అన్నమాట, ఆ దివ్య స్థితికి. సో ఫస్ట్ 3 కూడా మామూలు కర్మక్షేత్రాలకు సంబంధించినవి. ఆనందమయుడని పిలువబడే భగవంతుడికి ఈ 3 క్షేత్రాలకు ఆయన అతీతుడు అని చెప్తున్నారు. వేదాంత సూత్రం కూడా భగవంతుడిని వర్ణించేటప్పుడు ఎప్పుడు ఆనందమయోభ్యాస్యాత్ అనే పిలుస్తారు. అంటే భగవంతుడు సహజంగానే ఆనందమయుడు, దివ్యానందాన్ని అనుభవించటానికి ఆయన విజ్ఞానమయ, ప్రాణమయ, జ్ఞానమయ, అన్నమయ
వాటన్నిటిలో కూడా విస్తరించి ఉన్నాడు. భగవంతుడు అన్నిటా ఉన్నారు కాబట్టి ఆ స్థితుల్లో కూడా ఉన్నప్పటికీ ఆయన వాటన్నిటికీ అతీతుడు. సో కర్మక్షేత్రానికి జీవుడే భోక్త, అంతే కదా. తిన్నది మన కోసం తింటున్నాం, మన కోసం అంతా మన ఆనందం కోసం మనం చేసుకుంటున్నాం. ఆనందమయుడైన భగవంతుడు దానికి కంప్లీట్ గా ఆపోజిట్ అన్నమాట, భిన్నుడు. అంటే జీవుడు ఒంటరిగా కాకుండా ఆనందమయుడైన భగవానుడితో కలిసి భోక్త అవ్వాలి అని గనక నిర్ణయించుకున్నాం అనుకోండి మనం కూడా, అప్పుడు మనం పరిపూర్ణలం కాగలము అని చెప్తున్నారు. సో దివ్యక్షేత్రుడిగా భగవంతుడి యొక్క తత్వం, పరతంత్ర క్షేత్రజ్ఞుడిగా జీవుడి యొక్క తత్వం, ఈ కర్మక్షేత్రము, ఈ స్వభావాల యొక్క నిజ రూపం ఇదియే అని చెప్తున్నారు అన్నమాట. సో మనమేమో ఈ అన్నమయ ప్రాణమయ ఈ కోశాల్లో ఉన్నాము, నిమగ్నమై ఉన్నాం. భగవంతుడు అన్నమయ ప్రాణమయ జ్ఞానమయ కూడా ఆయన అతీతుడు, ఆయన విజ్ఞానమయుడు, ఆనందమయుడు, సహజానందమయుడు అని చెప్తున్నారు. అది డిఫరెన్స్ అని ఇక్కడ చెప్తున్నారు. మన కర్మక్షేత్రంలో ఈ 5 ఉంటాయి, భగవంతుడికి ఈ 5లో ఉన్నా కూడా ఆయన మొదటి 3టికి అతీతుడు అని చెప్తున్నారు. ఇదే ఈ సత్యమే మనిషి బ్రహ్మసూత్రాల్లో వేదాంత సూత్రాల్లో అన్వేషించవలసి ఉన్నది అని ఇక్కడ మనకు వివరిస్తున్నారు. సో ఈ బ్రహ్మసూత్రాలు కూడా చక్కగా ఈ శ్లోకంలో చెప్పారు. ఈ కార్యకారణాలకు అనుగుణంగా బ్రహ్మసూత్రాలు కూడా చక్కగా పొందుపరచబడి ఉన్నాయి. ఈ శ్లోకంలో చెప్పారు, నవియదశ్రుతే 2.3.2 నాత్మాశ్రుతే పరాత్తు తచ్శ్రుతే అనేవి వాటిల్లో కొన్ని సూత్రాలు. వీటిలో మొదటి సూత్రం కర్మక్షేత్రం అని, రెండవది జీవుడని, మూడవది వివిధ రూపాల్లో పరమార్థమైన భగవంతుడని సూచిస్తున్నాయి. సో కర్మక్షేత్రం అంటే మన బాడీ, రెండవది ఏంటి జీవుడు జీవాత్మని, మూడవది వివిధ రూపాల్లో ఉన్న భగవంతుడు అని చెప్తున్నారు. ఇదంతా కూడా ఈ ఉపనిషత్తులో ఉన్నది అని వివరిస్తున్నారు. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచర ఇచ్ఛాద్వేష సుఖం దుఃఖం సజ్ఞాతశ్చేతనాధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారం ఉదాహృతం. సో మహాభూతాన్యహంకారం, ఇప్పుడు క్షేత్రాన్ని గురించి వివరంగా చెప్తున్నారనమాట. ఈ క్షేత్రాలులో ఏమేమున్నాయి మన శరీరం గురించి క్లియర్ గా చెప్తున్నారు. అది ఇక్కడ మనం ఈ పిక్చర్ చూస్తే మీకు ఇంకా క్లియర్ గా తెలుస్తుంది. సో అది చెక్ చేద్దాము. సో మహాభూతాన్యహంకారం అంటే మహాభూతాలు ఏమిటి? పంచమహాభూతాలు. భూతాలు అంటే భూతాలు కాదు, మహాభూతాలు అంటే పంచమహాభూతాలు. అగ్ని, నీరు, ఆకాశం, వాయువు, ఈ భూమి, ఇవన్నీ కలిపి పంచమహాభూతాలు. తర్వాత అహంకారము అంటే మన మిథ్యాహంకారం, ఏది నేను అనుకుంటూ ఉంటాం కదా, అది. బుద్ధి, మరి పోతే అవ్యక్తం, కనిపించనిది. సో ఇవన్నీ కూడా ఏవా నిశ్చయంగా, చ అంటే కూడా అని, మరియు అని, ఇంద్రియాణి దశైకంచ, మళ్ళీ 10 ఇంద్రియాలు మరియు 10 ఇంద్రియాలు, పంచచేంద్రియ గోచర అంటే మరి ఈ 5 కూడా ఇంద్రియాలు. దశైకం అంటే 11 అనమాట. 11 ఏమిటి? మనస్సును కూడా ఇంద్రియంగా కలిపారు. 5 ఇంద్రియాలు ఏమిటి? కళ్ళు, ముక్కు, చెవి, నోరు, చర్మము ప్లస్ మనస్సును కూడా ఇంద్రియంగా చేసి ఇంకొక 5 ఇంద్రియాలు ఉన్నాయి. ఇవేమో జ్ఞానేంద్రియాలు. ఇంకొక 5 కర్మేంద్రియాలు అంటారు. అవేమిటి? వాక్పాణిపాద పాయుపస్థ. వాక్కు అంటే మన గొంతు, అంటే నోరు కాదు, యాక్చువల్ సౌండ్ అనమాట. ఆ గొంతు, వాయిస్, ఆ గొంతు, వాక్కు, పాణి అంటే చేతులు, పాద అంటే కాళ్ళు, పాయుపస్థ 2 జననాంగాలు. సో ఇవి 5 కర్మేంద్రియాలు, పనులు చేయడానికి ఉపయోగపడే ఇంద్రియాలు. సో అవి 5, ఇవి 5 ప్లస్ మనసు, మొత్తం 11. ఆ తర్వాత పంచచేంద్రియ గోచర, ఈ రకంగా ఈ 5 కూడా 5 ఇంద్రియాలు, 5 ఇంద్రియ గోచరాలు అంటే ఏమిటి? ఇంద్రియ అర్థాలు అంటే ఇంద్రియ విషయాలు అంటే ఏమిటి? ఇంద్రియాలు ఏమేమైతే స్వీకరిస్తాయో అది ఇంద్రియ విషయాలు. ఏం స్వీకరిస్తాయి? ఎవరికైనా తడితే ఒక్కసారి
చాట్ బాక్స్ లో టైప్ చేయండి. ఇంద్రియాలు ఏమి స్వీకరిస్తాయి? ఇంద్రియాలు అంటే ఫస్ట్ కళ్ళు, ముక్కు, చెవి, నోరు, చర్మము. ఇవి ఒక్కొక్కటి దేనిని స్వీకరిస్తుంది? ఒక్కొక్క ఇంద్రియం చెప్పగలిగితే మీరు చాట్ బాక్స్ లో టైప్ చేయండి. సెన్సెస్ రూపమాతాజీ చెప్తున్నారు, కరెక్ట్. ఈ సెన్సెస్ ఏమి తీసుకుంటాయి, ఏమి రిసీవ్ చేస్తాయి? రూప, రస, గంధ, శబ్ద, స్పర్శ. శబ్ద, రూప, స్పర్శ, రసగంధాలు. వెరీ గుడ్. సో ఎలా తీసుకుంటాము వాటిని? కళ్ళేమో మరి రూపాన్ని తీసుకుంటాయి. శబ్ద, రూప, స్పర్శ, రసగంధ అన్నాం కాబట్టి శబ్దాన్ని చెవు తీసుకుంటుంది, రూపాన్ని కన్ను తీసుకుంటుంది, స్పర్శను చర్మం తీసుకుంటుంది, రస అంటే టేస్ట్ నోరు తీసుకుంటుంది, గంధ అంటే వాసనను ముక్కు తీసుకుంటుంది. సో ఇవి ఇంద్రియ విషయాలు అంటారు, లేకపోతే ఇంద్రియార్థాలు అంటారు. సో ఇవన్నీ ఏమిటి అంటే ఇంద్రియాలకు ఆహారాలు అనుకోవచ్చు మనం. సో ఇంద్రియాలు స్వీకరించేటటువంటి విషయం, ఒక్కొక్క ఇంద్రియం ఒక్కొక్క దాన్ని స్వీకరిస్తోంది. సో ఈ 5 శబ్ద, రూప, స్పర్శ, రసగంధ అన్నమాట గుర్తుంచుకోండి. అప్పుడు మీకు ఇంద్రియ విషయాలు క్లియర్ గా గుర్తుంటాయి. అలాగే ఇంద్రియాలు 5టికి కూడా ఒక మాట ఉన్నది, శ్రోత్రతక్షూర సనఘ్రాణాః అని ఉంటుంది. సో అంటే చెవి, నోరు, ముక్కు అన్న ఎక్స్ప్రెషన్ అన్నమాట. స్పర్శ, ఆ తర్వాత నోరు, అన్ని ఈ 5 ఇంద్రియాలు. సో ఇప్పుడు దానికి తగ్గ డయాగ్రామ్ చూద్దాము, మీకు అప్పుడు గుర్తుంటుంది. సో ఇక్కడ ఏం చెప్తున్నారు? పంచమహాభూతాలు, అహంకారము, బుద్ధి, అవ్యక్తము, 11 దశేంద్రియాలు అంటే 10 ఇంద్రియాలు, 5 ఏమో జ్ఞానేంద్రియాలు, 5 ఏమో కర్మేంద్రియాలు, మనస్సు, 5 ఇంద్రియార్థాలు అంటే శబ్ద, రూప, స్పర్శ, రసగంధాలు, కోరిక, ద్వేషము, సుఖము, దుఃఖము, సముదాయము, ఇవన్నీ కూడా పార్ట్ ఆఫ్ ద బాడీ అన్నమాట. జీవ లక్షణాలు, విశ్వాసము, ఇవన్నీ కూడా సంగ్రహంగా అంటే కలిపి, మొత్తం కలిపి కర్మక్షేత్రం అంటారు. దాని యొక్క ప్రక్రియలుగాను బాడీ దాని యొక్క పార్ట్స్ గా భావించబడుతున్నాయి అని చెప్తున్నారనమాట. సో ఫస్ట్ ఏది? పృథ్వీ, ఆ జలము, అగ్ని, వాయువు, ఆకాశం, పంచమహాభూతాలు. మనం ముందే చెప్పుకున్నాం కదా, ఈ ప్రపంచంలో ఏదైనా సరే ఒక ఆకారం అనేది ఉంది అంటే అది పంచభూతాలతో తయారు చేయబడింది. మన బాడీకి ఆకారం ఉంది, పంచభూతాలు. జంతువుకి ఆకారం ఉంది, పంచభూతాలు. పక్షికి ఆకారం ఉంది, పంచభూతాలు. చేపకి ఆకారం ఉంది, పంచభూతాలు. పర్వతానికి ఆకారం ఉంది, పంచభూతాలు. చెట్టుకు ఆకారం ఉంది, ఏదైనా మన కళ్ళ ముందు కనిపిస్తోంది అంటే అది పంచభూతాలతో తయారు చేయబడింది. సో అవి పంచమహాభూతాలు. మరి మన బాడీ కూడా పంచభూతాలు కాబట్టి ఫస్ట్ కౌంట్ చేయాల్సింది పంచభూతాలు 5టిని. ఆ తర్వాత అందుకని తొలుత పృథ్వీ, జలము, అగ్ని, వాయువు, ఆకాశం అనే పంచభూతాలు. తర్వాత మన అహంకారము, బుద్ధి. సో ఈ బయటికి కనిపించే బాడీ, ఇంకొక పాయింట్ చెప్తాను ఇక్కడ, గుర్తుంచుకోండి. సో ఈ బాడీలో కూడా ఇవన్నీ క్లియర్ గా చెప్తున్నారు, ఈ పార్ట్స్ అన్ని. వీటన్నిటిని మనం 3 కేటగిరీస్ చేయొచ్చు అన్నమాట. స్థూల శరీరం, సూక్ష్మ శరీరం, కారణ శరీరం అని చెప్తారు. సో స్థూల శరీరం అంటే ఇంగ్లీష్ లో గ్రోస్ బాడీ, కంటికి కనిపించే బాడీ. అంటే ఇప్పుడు మనందరికీ మనం కనిపించే మన బాడీ, అది స్థూల శరీరం. సూక్ష్మ శరీరం అంటే ఏంటి? కనిపించే బాడీ, మనసు, బుద్ధి, అహంకారము, ఇవి సూక్ష్మ శరీరం. సో ఇకపోతే కారణ శరీరం. కారణ శరీరం అంటే అవ్యక్తము అని చెప్తున్నారు. ఇప్పుడు మనకి ఈ 3 దశలు ఉంటాయి. ఏది? జాగృతావస్థ, స్వప్నావస్థ, మరి 3వది సుషుప్తి. 3 రకాలు ఉంటాయి. జాగ్రత్త అవస్థ అంటే మనం మెలకుగా ఉన్నాము, అన్ని కనిపిస్తున్నాయి, తెలుస్తున్నాయి, చూస్తున్నాం, ఆలోచిస్తున్నాం, మైండ్ పనిచేస్తుంది, అన్ని పనిచేస్తున్నాయి. స్వప్నావస్థ, బాడీ రెస్ట్ లో ఉంది కానీ మైండ్ ఇంకా పనిచేస్తోంది. సో అంటే కళలు వస్తూ ఉన్నాయి. 3వది జాగ్రత్త అవస్థ. జాగ్రత్త అవస్థలో బాడీ రెస్ట్ లో ఉంది, మైండ్ కూడా రెస్ట్ లో ఉంది కాబట్టి ఏ కళలు లేవు. మంచి నిద్ర పట్టిందంటాం, లేచి ఏం జరిగిందో తెలియదు, ఇంతసేపు నిద్రపోయానా అనుకుంటాం. ఏది? 3 hours అయిందా మనం పడుకుని, ఇంత మంచి నిద్ర పట్టిందే, అసలు ఏమీ తెలియలేదు అనుకుంటాం. సో అంటే మైండ్ ఎప్పుడైతే కంప్లీట్ రెస్ట్ లో ఉందో అప్పుడు నీకు ఇక ఏమీ కూడా నీకు తెలియలేదు. సో కానీ
కంప్లీట్ గా ఆత్మను దర్శించటానికి ఆ దగ్గరలో ఉన్నావు, కానీ యు ఆర్ స్టిల్ నాట్ ఇన్ దట్ రియలైజేషన్ ఆఫ్ ద సెల్ఫ్ అన్నమాట. ఇంకా ఆత్మ దర్శనం నీకు కాలేదు, కానీ అక్కడికి వచ్చి అయిపోయావు ఆ స్టేజ్ దగ్గరికి. ఎందుకు? కంప్లీట్ గా నీకు ఆ కోరిక మెలకు వచ్చిన తర్వాత మళ్ళీ నార్మల్ అయిపోతున్నావు, ఆ స్టేజ్ లో నువ్వు లేవు. సో అది ఆ స్టేజ్ కారణ శరీరం అని చెప్పి అంటారనమాట. సో ఆ 3 స్టేజెస్ సుషుప్తిలో కారణ శరీరం అని చెప్తారు. సో ఆ స్టేజ్ వేర్ యూ ఆర్ దేర్ విత్ నో థాట్స్ అండ్ విత్ బాడీ కంప్లీట్ రెస్ట్, మైండ్ కంప్లీట్ రెస్ట్, బట్ ఆ రియలైజేషన్ అనేది లేదు. ఆ రియలైజేషన్ వచ్చినప్పుడు నువ్వు విజ్ఞానమయ కోశం, ఆనందమయ కోశంలోకి వెళ్ళిపోతావు. కానీ అది లేదు, కానీ ఆ స్టేజ్ లాగా నీకు ఆలోచన అనేది అక్కడ లేకుండా పోయింది. ఎందుకంటే నీ మైండ్ కూడా థింకింగ్ స్టాప్ చేసింది. టైర్డ్ అయిపోయిన మైండ్ కూడా ఆలోచనలు చేసే స్టేజ్ లో లేదనమాట. సో అక్కడ ఆ సటిల్ డిఫరెన్స్ ఉన్నది ఆ కారణ శరీరానికి. ఫైనల్ గా నువ్వు తెచ్చుకునే విజ్ఞానంతో నువ్వు ఆనందమయ స్టేజ్ కి వెళ్ళటానికి. సో ఎనీవే, అది జస్ట్ ఒక మీకు ఊరికిన ఇన్ఫర్మేషన్ కోసం ఈ విషయం చెప్తున్నాను, ఆ 3 స్టేజెస్. ఆ తర్వాత ఇప్పుడు మనం బాడీ, లెట్ us కమ్ బ్యాక్ టు ద బాడీలో పార్ట్స్ చూసినట్లయితే మనకి ఇక్కడ ఈ డయాగ్రామ్ లో చక్కగా చెప్పారు. మహాభూతాలు, పంచమహాభూతాలు 5, అర్త్, వాటర్, ఫైర్, ఎయిర్, ఈథర్. ఆ తర్వాత మరి 5 జ్ఞానేంద్రియాలు, అవి ఏమిటి? కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం. 5 కర్మేంద్రియాలు, అవి ఏమిటి? వాక్పాణి, పాద, పాయు, పస్త. వాక్కు, చేతులు, కాళ్ళు, జననేంద్రియాలు 2, జననాంగాలు 2, 5, 15 అయ్యాయి అక్కడికి. ఇకపోతే ఇంద్రియ విషయార్థాలు అన్నారు. అంటే ఏం చెప్పుకున్నాము? శబ్ద, రూప, స్పర్శ, రసగంధాలు, ఫామ్, స్మెల్, సౌండ్, టచ్, టేస్ట్. మొత్తం కలిపి 20 అయ్యాయి ఇప్పటికి. 24 ఉన్నాయి అంటున్నారు. మిగిలినవి ఏమిటి? మైండ్ అంటే మనస్సు, బుద్ధి అంటే ఇంటెలిజెన్స్, అహంకారము అంటే ఫాల్స్ ఈగో, 24వది అవ్యక్తము అని చెప్పి చెప్తున్నారు. సో ఈ 4 కూడా ఈ 24 కలిపితే మన బాడీ అయింది అని చెప్పి చెప్తున్నారు అనమాట. సో ఇది సటిల్ బాడీ. ఆ తర్వాత గ్రోస్ బాడీ ఏది? ఈ పంచమహాభూతాలతో చేసినటువంటిది గ్రోస్ బాడీ. ఈ మైండ్, ఇంటెలిజెన్స్ ఇవన్నీ కలిపితే మరి మనకు సటిల్ బాడీ అయింది. మైండ్, ఇంటెలిజెన్స్, ఈ ఫాల్స్ ఈగో. ఇకపోతే అవ్యక్తం, అది తీసుకుంటే మనం కారణ శరీరం అనుకోవచ్చు. అదే జ్ఞానం వచ్చినప్పుడు మనం ఆత్మదర్శనం జరుగుతుంది. సో హ్యాపీనెస్, ఇకపోతే ఇవన్నీ కలిపి మనకి ఫీలింగ్స్ అన్ని వస్తున్నాయి. ఈ భౌతిక శరీరంతో, సూక్ష్మ శరీరంతో, స్థూల శరీరంతో కలిసి మనకి ఆనందం అని, దుఃఖం అని, కోపం అని, డిజైర్, హేట్రెడ్, అసూయ, ఈ ద్వేషాలు ఇవన్నీ మనకి ఎందుకు కలుగుతున్నాయంటే ఈ శరీరం, ఈ సూక్ష్మ శరీరంతో కలిసి, ఈ స్థూల శరీరం, సూక్ష్మ శరీరం కలిసి ఆలోచనలు చేస్తూ ఈ రకమైన ఫీలింగ్స్ అన్ని డెవలప్ చేసుకుంటోంది అని చెప్పి చెప్తున్నారు. ఇకపోతే ఈ ఫీల్డ్ ఆఫ్ యాక్టివిటీ అంటే మన కర్మక్షేత్రం అన్నమాట. కర్మక్షేత్రంలో జరిగే అంశాలు, కర్మక్షేత్రంలో అంశాలు ఇవన్నీ డిఫరెంట్ అంశాలు, ఇవన్నీ కలిపి యాక్టివిటీ కలిసి పనిచేస్తూ ఏం ప్రొడ్యూస్ చేస్తున్నాయి? హ్యాపీనెస్, దుఃఖాన్ని, సుఖాన్ని, మరి కోరికను, ద్వేష, అసూయలను, వీటిని ప్రొడ్యూస్ చేస్తున్నాయి. మైండ్ మరి ఆలోచించినప్పుడల్లా ఇవేగా మనకి ఫీలింగ్స్, సుఖమైన కలుగుతుంది లేదా దుఃఖమైన కలుగుతుంది, లేదంటే ఏదైనా కోరిక కలుగుతుంది, లేదంటే అవతల వాళ్ళ మీద కోపమో, అసూయో ఏదో ఒకటి కలుగుతూ ఉంటుంది అని చెప్పి ఇక్కడ ఇదంతా ఈ ఫీల్డ్ ఆఫ్ యాక్టివిటీ. సో ఇది ఎలాంటిది అంటే ఈ క్షేత్రం పుడుతుంది, పెరుగుతుంది, మరి జీవనం సాగిస్తూ ఉంటుంది, స్టేజ్. ఆ తర్వాత ఏదో సంతానం అలాంటివి ప్రొడ్యూస్ చేస్తాము. ఆ తర్వాత మరి క్రమేణా క్షీణిస్తుంది బాడీ, ఆ తర్వాత మరణం వస్తుంది. సో ఈ కర్మక్షేత్రం స్టేజెస్ అన్ని ఇవి అని చెప్పి ఈ 6 స్టేజెస్ ఉంటాయి కర్మక్షేత్రంలో. పుట్టటం, పెరగటం, ఉండటం, ఆ తర్వాత ఎవరో ఒకళ్ళు సంతానం కలగటం, తర్వాత కృషించటం, తర్వాత పోవడం. ఈ 6 స్టేజెస్ ఉంటాయి ఈ కర్మక్షేత్రానికి. ఈ కర్మక్షేత్రం వీటితో తయారు చేయబడింది, వీటన్నిటి వల్ల ఈ రియాక్షన్స్ పొందుతోంది, ఆ తర్వాత దానికి ఈ స్టేజెస్ ఉంటాయి అని చెప్పి చెప్తున్నారు. ఇకపోతే నెక్స్ట్, సో మనం ఇప్పుడు క్లియర్ గా ఈ కర్మక్షేత్రం గురించి
చూసామన్నమాట. సో ఈ పంచమహాభూతాలతో తయారైన శరీరం స్థూల ప్రాతినిధ్యం, స్థూల శరీరం అయితే, ఇక మిథ్యాహంకారము ఇవన్నీ ఏంటంటే తామస బుద్ధికి ప్రాతినిధ్యం వహిస్తాయి. సో ఈ మనస్సు, బుద్ధి, అహంకారం ఇవన్నీనేమో సూక్ష్మాంశాలు. ఈ సూక్ష్మాంశాలు కూడా కర్మక్షేత్రంలోనే, మన శరీరంలోనే కనపడట్లేదు, కానీ పార్ట్ ఆఫ్ ద బాడీ అన్నమాట. ఈ సూక్ష్మ శరీరంగా ఉంటున్నాయి ఈ మనస్సు, బుద్ధి, అహంకారము. ఆ తర్వాత ఈ భౌతిక ప్రకృతి త్రిగుణాల అవ్యక్త స్థితియే ప్రధానము అని చెప్పి పిలుస్తున్నారు అని చెప్తున్నారు. ప్రధాన అంటే ఈ 3 సత్వరజస్తమో గుణాల యొక్క అవ్యక్త స్థితి అంటే మన స్వభావం అన్నమాట. అదేంటి, ఏదో ఒక స్వభావం ఉంటుందిగా, సత్వగుణం, రజోగుణం, తమో గుణం, సంథింగ్. అది అవ్యక్త స్థితి, కనిపించని ఆ మెంటాలిటీ, అది అవ్యక్తము అని చెప్పి చెప్తున్నారు. ఈ 24 అంశాలలో అంతఃప్రియలతో సహా సమగ్రంగా తెలుసుకునేవాడు ఈ తత్వాన్ని మరింత వివరంగా అధ్యయనం చేయవచ్చు అని భగవద్గీతలో కేవలం సారాంశం మాత్రమే చెప్పారు. కాబట్టి ఇప్పుడు మనం కొన్ని విషయాలు మాట్లాడుకున్నాం కదా, ఈ ఏది స్థూల శరీరం, సూక్ష్మ శరీరం, కారణ శరీరం, అవి ఇంకా క్లియర్ గా చదవాలంటే చదువుకోవచ్చు. ఇందులో సారాంశం జిస్ట్ మాత్రం ఇచ్చారు. అంటే కర్మక్షేత్రం గురించి అంత ఉందన్నమాట తెలుసుకోవాలంటే. మరి ఇవన్నీ ఈ అన్నమయ కోశం, ప్రాణమయ కోశం, అలా ఆ డీటెయిల్స్ ప్లస్ ఈ సూక్ష్మ శరీరం, కారణ శరీరం ఇవన్నీ కూడా ఇంకా వివరంగా తెలుసుకోవాలంటే తెలుసుకోవచ్చు అని చెప్తున్నారు. సో ఈ అన్ని అంశాలకి కూడా ప్రాతినిధ్యం శరీరం అని చెప్పి చెప్తున్నారు. ఈ శరీరం జన్మించటం, పెరగటం, స్థితి కలిగి ఉండటం, ఇప్పుడు చూసాం కదా అక్కడ, సృజించటం, క్షీణించటం, ఆఖరికి నశించటం అనే 6 మార్పులకు లోనవుతుంది. కాబట్టి కర్మక్షేత్రం అశాశ్వతమైన భౌతిక పదార్థము. ఫైనల్ గా మనం రియలైజ్ చేయవలసిన విషయం. మనందరికీ తెలుసు ఎవరు పర్మనెంట్ గా ఉండరని, కానీ దానికి లాజికల్ ఎక్స్ప్లెనేషన్ అంతా ఇక్కడ చెప్తున్నారనమాట. అయినా కూడా క్షేత్రాన్ని ఎరిగినట్టి దాని యజమానైన క్షేత్రజ్ఞుడు మాత్రం దానికి భిన్నుడు. ఈ క్షేత్రం గ్యారంటీగా అశాశ్వతం, కానీ లోపల ఉన్న యజమాని మాత్రం కంప్లీట్ గా దానికి ఆపోజిట్, ఆయన శాశ్వతుడు అని చెప్పి చెప్తున్నారు. అమానిత్వమదంభిత్వం అహింసా క్షాంతిరార్చవం ఆచార్యోపాసనం శౌచం స్థైర్యమాత్మ వినిగ్రహ ఇంద్రియార్థేషు వైరాగ్యం అనహంకార ఏవచ జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషానుదర్శనం ఆసక్తిరనభిష్వజ్ఞ పుత్రదార గృహాదిషు నిత్యం చ సమచిత్తత్వం ఇష్టానిష్టోపపత్తిషు. ఇక్కడ మనకు 8, 9, 10, 11, 12 దాదాపు 4 శ్లోకాస్, 5 శ్లోకాస్ కలిపారు. సో ఏమిటి అంటే చూద్దాం. సో అమానిత్వం అంటే ఏమిటి అంటే వినమ్రత. సో వినమ్రత, గర్వం లేకుండా ఉండటం, అహింస, ఇవన్నీ ఏమిటి అంటే ఇక్కడ మనకు కొన్ని జ్ఞానం అంటే ఏమిటి అన్న దానికి ఈ గుణాలన్నీ కూడా చెప్పారు. ఈ గుణాలన్నీ ఉన్న వాళ్ళు జ్ఞానవంతులు అని అర్థం అన్నమాట. సో వినమ్రత అంటే హ్యూమిలిటీ, అంటే గర్వం లేకుండా మర్యాదగా డౌన్ టు అర్త్ అని మనం ఇంగ్లీష్ లో అంటాం, హ్యూమిలిటీ అంటాం. ఆ వినమ్రత, గర్వరాహిత్యం, గర్వం లేకుండా ఉండటం, అహింస, ఎవరిని హింసించకూడదు. 2 రకాల అహింస అంటే మానసికంగాను హింసించకూడదు, శారీరకంగాను హింసించకూడదు ఒకటి. రెండవది మనుషుల్ని కాదు, ఏ జీవిని కూడా తెలిసి హింసించకూడదు అని చెప్పి అర్థం. అహింస, సహనం, పేషెన్స్ అనేది ఉండాలి. సో పేషెన్స్ లేకపోతే మరి అది ఆ జ్ఞానం అనేది సింక్ అవ్వదు. మరి సరళత్వం అంటే మృదువుగా ఉండటం, అంటే స్వభావం జెంటిల్నెస్ అన్నమాట. సరళత్వం, ప్రామాణిక గురువుని ఆశ్రయించటం, స్టాండర్డ్ సరి అయినటువంటి గురువుని చూసుకుని ఆశ్రయించటం. శుచిత్వం అంటే క్లెన్లీనెస్ అంటే శారీరకంగా క్లెన్లీనెస్సే కాదు, మానసిక శుచిత్వం కూడా చాలా ముఖ్యం. మనస్సును కల్మషం లేకుండా శుద్ధంగా, చెడు ఆలోచనలు లేకుండా కడిగి వేసుకోవాలి కల్మషాన్ని. శుచిత్వం. స్థిరత్వం, మరి ఈ రకమైన మార్గంలో ఏదో ఒక రోజు ఉంటూ రెండో రోజు మళ్ళీ నార్మల్ గా రావటం కాదు, డిటర్మిన్డ్ గా మనం అదే మార్గంలో స్థిరంగా ఉండగలగటం. ఆత్మ నిగ్రహం వెరీ ఇంపార్టెంట్. సెల్ఫ్ కంట్రోల్, ఏదైనా ఎవరైనా అనగానే వెంటనే వాళ్ళ మాట పూర్తి కాకముందే
మనకు వెంటనే రియాక్ట్ అయిపోతూ మాట్లాడటం ప్రారంభించేస్తాం. సో అది సెల్ఫ్ కంట్రోల్, ఇంద్రియాలను మనస్సును కంట్రోల్ చేసుకోగలుగుతాం. ఇంద్రియార్థాల పరిత్యాగం. ఇంద్రియార్థాలు ఏమిటి? ఇప్పుడు చెప్పుకున్నాం కదా, శబ్ద రూప స్పర్శ రసగంధాలు. వాటిని త్యాగం చేయగలుగుతాం అంటే వాటి ప్రలోభాలకు గురి కాకుండా ఉండగలుగుతాం. అవి మనల్ని ప్రలోభ పెడుతూ ఉంటాయి కదా, మరి అవి ఇవి చూపిస్తాయి, మనం కావాలని కోరిక పుడుతుంది, మరి లేదా వాసనలు వస్తే తినాలనిపిస్తుంది, మరి నోరు తిన్న కొందికి ఇంకా బాగుంది ఇంకోటి తినాలనిపిస్తుంది. వీటన్నిటినీ కొంచెం కంట్రోల్ చేసుకోవాలి. ఇది సాధ్యమా అనుకుంటాం, క్రమేణా సాధ్యపడుతుంది, ఒక్క రోజులో రాదు. బట్ ఏదైనా అలవాటు ఉందనుకోండి మానేస్తాం. మనకి ఇష్టమైంది, కాశీ వెళ్తే ఇష్టమైనది వదులుకోవాలని అంటూ ఉంటారు కొంతమంది. మరి వెళ్ళినప్పుడు అలాగే కొంతమంది మరి బృందావనంలో వదులుకుంటూ ఉంటారు. అంటే ఇది మన యొక్క ఇంద్రియాలను కంట్రోల్ చేసుకోవటానికి ఒక టెస్ట్ అన్నమాట. సో ఇష్టమైన పదార్థాన్ని వదులుకున్నప్పుడు మొదట్లో కష్టంగానే ఉంటుంది, టెంప్ట్ అవుతాము, కానీ తినకుండా కొన్నాళ్ళు ఉంటే ఆటోమేటిక్ గా దాని మీద ఇంట్రెస్ట్ కొన్ని రోజులకి పోతుంది. అది తెచ్చి ముందు పెట్టిన మనకి తినాలనిపించదు. సో ఏదైనా ఒక ప్రాక్టీస్, సాధనతో సాధ్యం అవుతుంది. సో ఆ ఇంద్రియాలను కంట్రోల్, ఇంద్రియార్థాలను ఆ ఇంద్రియాలకు ఆహారాలన్నిటినీ మనం త్యజించటం, మిథ్యాహంకార రాహిత్యం, అహంకారం లేకుండా ఉండటం, అన్నిటికీ నేను చేస్తున్నాను అనే ఫీలింగ్ ని మనం వదులుకోగలగటం, జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించటం. మరి జన్మ మృత్యువు, జర అంటే వృద్ధాప్యము, ఈ దోషం అంటే ఏమిటి? అది తప్పని కాదు, ఓల్డ్ అవ్వటం తప్పని కాదు. అంటే ఈ జనన మరణ చక్రం, ఇదంతా కూడా మిథ్య, ఏముంది వస్తాము పోతాము, ఇది కాదు పర్మనెంట్ అనేటటువంటి సత్యాన్ని మనం రియలైజ్ అవటం. రియల్ గా అనాసక్తి కాబట్టి ఇది ఏది పర్మనెంట్ కాదు. అనాసక్తి అంటే ఈ ప్రాపంచిక విషయాల మీద ఆసక్తి వదులుకోగలుగుతాం. పుత్ర కళత్ర గృహాదుల బంధాల నుంచి విముక్తి అంటే ఈ అటాచ్మెంట్స్ నుంచి విముక్తి. అందరినీ వదిలేసి వెళ్ళిపోమని కాదు దాని అర్థం. కర్మ చేస్తూనే నువ్వు మానసికంగా త్యజించు అని చెప్పి మనకి కర్మ సన్యాస యోగంలో 5వ దాంట్లో కూడా చెప్తారు. ఏది నువ్వు కర్మ చేస్తూనే నువ్వు మానసికంగా ఆ కర్మని ఎవరైతే త్యజిస్తారో వాడు నిత్య సన్యాసి అని చెప్పి భగవంతుడు అక్కడ చెప్తాడు. సో అది అక్కడ అర్థం. అందరినీ వదిలేసి వెళ్ళమని కాదు, నీ బాధ్యతలు నువ్వు చేసుకో, కానీ ఆ విపరీతమైన అటాచ్మెంట్స్, ఆ స్వార్థము, ఆ టైప్ మెంటాలిటీ వద్దు, ఆ బంధాలు అని చెప్తున్నారు. సుఖ దుఃఖ అంటే ఎలా చేస్తాం? మన పిల్లలు మనకి అటాచ్మెంట్ వద్దు, వాళ్ళని వదిలే అని చెప్పడం లేదు, ఆ తీవ్రత తగ్గించుకో, ఆ రకంగా సాధనను చేయటం స్టార్ట్ చేయి. మరి నా వాళ్ళు అనే స్వార్థమే వద్దు, నలుగురికి కూడా ఉపయోగపడాలి, మరి అందరిలో భగవంతుడిని చూడగలగాలి అనేది మనం అక్కడ పాయింట్. సో ప్రాక్టికల్ గా చేయాలి అంటే అందుకే కూడా చెప్తారు, ధనం సంపాదిస్తే ఒక 50% ఎంతో పర్సెంట్ దానానికి ఇచ్చి, ఒక 30% 40% మనం ఉంచుకుని, ఒక 10% ఇంకా దేనికో ఉపయోగించాలి అని చెప్పేసి, అట్లా స్లోగా ఆ సాధన మార్గాల్లో మనం ఈ సేవ మార్గాలతో ఆ యాటిట్యూడ్ ని పెంచుకోవచ్చు. సుఖ దుఃఖ సమయాలందు సమభావం, సుఖమైన దుఃఖమైన సమత్వంతో ఉండగలగటం ప్రాక్టీస్ చేయటం, ఇది భగవత్ ప్రసాదం అనేటటువంటి ఒక నిర్లిప్తత, అంటే ఒక సమభావం అనేది డెవలప్ చేసుకోగలుగుతాం. నా యందు నిత్యం భగవంతుడి మీద భక్తి, ఏకాంతవాస కోరిక అంటే ఒకళ్ళే ఉండాలని కాదు, నలుగురిలో ఉంటూనే మనస్సు డిటాచ్మెంట్ తో ఉంచుకోగలుగుతాం. హ్యాండ్స్ ఇన్ ద సొసైటీ, హెడ్ ఇన్ ద ఫారెస్ట్ అంటారు. అలా నలుగురిలో ఉంటూ పనులు చేస్తూనే మనస్సును మాత్రం డిటాచ్మెంట్ తో ఉంచుకోగలుగుతాం. అంటే టూ మచ్ గా రియాక్ట్ అయిపోకుండా ఈ అటాచ్మెంట్స్ కి ఉండగలుగుతాం. సామాన్య జనుల సహవాసంలో అనాసక్తి అంటే వీటికి వాటికి మనుషులు మాట్లాడాలి, కబుర్లు చెప్పాలి, ఇటువంటి అన్నెసెసరీ థింగ్స్ వదులుకుని ఏది రియల్ అనేది, అంటే ఎవరితో మాట్లాడకూడదా అని అనుకోవద్దు. అది కాదు, ఒకవేళ ఉంటున్నా ఇప్పుడు ఎవరైనా పిలిస్తే అయితే వెళ్లకుండా ఉండాలా అని మనకి డౌట్ రావచ్చు, వెళ్ళొచ్చు, అది కాదు. అనాసక్తి, మనస్సులో దాని మీద ఇంట్రెస్ట్, వెళ్తే ఇంకా కబుర్లు చెప్పుకోవచ్చు, వాళ్ళతో మాట్లాడవచ్చు, వీళ్ళతో మాట్లాడచ్చు, వాళ్ళ కబుర్లు చెప్పుకోవచ్చు, వీళ్ళ ఇటువంటి అన్నెసెసరీ థింగ్స్ తగ్గించుకో. ఆధ్యాత్మిక జ్ఞాన ప్రాముఖ్యతను అంగీకరించు.
పరతత్వం యొక్క తాత్వికాన్వేషణ అనేది జ్ఞానము. ఇవన్నీ అంగీకరించటం, పరతత్వాన్ని ఆ ఫిలాసఫీని వెతకటం, ఈ పరతత్వం అంటే ఏమిటి అనేది అర్థం చేసుకునే అన్వేషణ, సర్చ్ ఆఫ్ సెల్ఫ్ రియలైజేషన్ అన్నమాట. అది జ్ఞానము. వీటికి అన్యమైనది ఇది కాకుండా ఇంకేదైనా ఉంది అంటే అదంతా అజ్ఞానమే అని చెప్తున్నారు. సో నిజంగా జ్ఞానం ఏంటి అంటే ఈ లక్షణాలు కలిగి ఉండటమే జ్ఞానము అని భగవంతుడు ఇక్కడ క్లియర్ గా మనకు వివరిస్తున్నారు. చాలా చక్కటి మాటలతో ఇక్కడ భగవంతుడు చాలా క్లియర్ గా ఇంకా వేరే ఏదైనా కూడా అజ్ఞానమే అని చెప్తున్నారు. సో అందుకని మనం కనీసం ఆ జ్ఞాన మార్గంలో వెళ్ళటానికి ప్రయత్నించాలి. ఎందుకంటే స్వల్పమప్యస్య ధర్మస్య త్రాయతో మహతో భయాత్ అన్నారు. ఈ ధర్మ మార్గంలో నువ్వు కొంచెం ఉన్నా నువ్వు ఎంతో భయాన్ని నుంచి నీకు విడుదల లభిస్తుంది అని చెప్తున్నారు. కాబట్టి మనం ఇదన్నీ చేయలేము, ఆ స్థితికి చేరలేము అనేటటువంటి డిస్కరేజ్మెంట్ వద్దు. మనం చేయవలసింది సిన్సియర్ ప్రయత్నము. ఆ ప్రయత్నం, ఆ సాధన ఉంటే తర్వాత భగవంతుడే మనకు సహాయం చేస్తారు అనే నమ్మకంతో 2 విషయాలు, శ్రద్ధ, విశ్వాసం. శ్రద్ధావాన్ లభతే జ్ఞానం అని కూడా మనకు శ్లోకం ఉంది. ఎవరికి శ్రద్ధ ఉందో వాడి జ్ఞానం లభిస్తుంది. రెండవది మరి ఏది సందేహం ఉన్నవాడు వినశ్యతి అని ఒక శ్లోకం ఉంది. అనుమానం ఉన్నప్పుడు నీకు ఎప్పటికీ కూడా ఇంకా నువ్వు దేన్ని సాధించలేవు అని. సో 2 ముఖ్యం, శ్రద్ధ, విశ్వాసం. భగవంతుడి పట్ల విశ్వాసం, శ్రద్ధ, ఈ 2 ఉంటే తప్పనిసరిగా మనకు ఈ మార్గంలో పడే అవకాశం ఉంటుంది. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వామృతమశ్నుతే అనాది మత్పరం బ్రహ్మ న సత్తన్నాసదుచ్యతే. సో ఇక్కడ ఏం చెప్తున్నారంటే, దేనిని తెలుసుకుంటే నువ్వు అమృతత్వాన్ని పొందుతావో, జ్ఞేయం తెలుసుకోదగింది, యత్ ఏదో, తత్ దానిని, ప్రవక్ష్యామి నేను వివరిస్తాను నీకు. యత్ జ్ఞాత్వా దేనిని తెలుసుకుని, అమృతం అశ్నుతే అమృతత్వాన్ని నువ్వు ఆస్వాదించగలుగుతావో, అనాది అంటే ఆది లేనిది, మత్పరం నాకు అధీనమైనది, ఈ బ్రహ్మం అంటే ఈ ఆత్మ, నసత్తన్నాసదుచ్యతే అంటే సత్ కారణము, అది అసత్ నాకు అధీనమైనది, అది అనాది అయినది, నాకు అధీనమైనది అయిన ఆత్మ ఈ భౌతిక జగత్తు యొక్క కార్యకారణాలకు అతీతమై ఉన్నది. అంటే సత్ అసత్, సత్తన్నాసదత్ అంటారు. అంటే ఏమిటి? ఈ జగత్తంతా మాయ అని వింటాం. భగవంతుడే సత్యము, నిత్యము, ఈ జగత్తంతా మాయ అన్నప్పుడు మనకు వెంటనే ఏం డౌట్ వస్తుంది? కళ్ళ ముందు కనిపించే ఈ జగత్తంతా మాయ అంటున్నారు, మనం ఉంటున్నాము, రోజు జీవిస్తున్నాం, ఒక రోజు కాదు సంవత్సరాల తరబడి జీవిస్తున్నాం, ఎన్నో కష్టాలు పడుతున్నాం, నష్టాలు పడుతున్నాం, సుఖాలు అనుభవిస్తున్నాం. ఇదంతా మనం రోజు ఇన్ని ఇయర్స్ ఎక్స్పీరియన్స్ చేస్తుంటే ఇది మాయ ఏమిటి? మరి భగవంతుడేమో మన కళ్ళకు కూడా కనిపించినప్పుడు భగవంతుడు సత్యం అంటున్నారు, ఈ కనిపించేదంతా మాయ అంటారేమిటి అని మనకు ఒక డౌట్ వస్తుంది. మరి ఫస్ట్ థింగ్, సత్ అంటే ఏమిటి? నెవర్ చేంజింగ్, శాశ్వతం. మనం చెప్పుకున్నాం, ఆత్మని చెప్పుకున్నప్పుడు ఏది? అజోనిత్య శాశ్వతం యో పురాణం అంటే నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిది సత్ అని అర్థం. మనం ఉన్నాము, మనం మరి మిథ్యకాకేమిటి? వాళ్ళు ఉంటాం, రేపు ఉండం. మనం పర్మనెంట్ గా ఉంటామా? ఈ జగత్తు ఉంది, ఇవాళ ఉంటుంది, రేపు ఉండదు. సో భగవంతుడు నిత్యము ఉండేది ఎవరు అంటే మరి భగవంతుడు ఆత్మ అని చెప్తున్నాడు. సో అది సత్, ఎప్పటికీ ఉండనిది అసత్. కానీ ఇప్పుడు ఈ ప్రపంచం ఉంది, మనం రోజు మన కళ్ళ ముందు చూస్తున్నాము. సో సత్యము కాదు, అసత్యము కాదు, ఉంది కాబట్టి ఉందని చెప్పాలి, కానీ ఎప్పటికీ ఉండకపోయినా. సో ఏమిటి ఇది అంటే, ఎప్పటికీ ఉంటుందా? ఉండదు, కానీ ప్రస్తుతం ఉన్నది. కాబట్టే దీన్ని సత్తు కాదు, అసత్తు కాదు, ఇది మిథ్య, మాయ అని చెప్పడం జరిగిందనమాట. సో అది సత్ నసత్తన్నాసదుచ్యతే అంటే ఈ భౌతిక జగత్తు కార్యకారణాలకు అతీతుడు. అది ఈ భౌతిక జగత్తు వివరణ అనమాట. నసత్తన్నాసద్ అన్న మాటకు అర్థం. సో
ఎనీవే ఇక్కడ మనం చెప్పాల్సింది ఈ భగవంతుడు, ఈ బ్రహ్మము ఈ భౌతిక జగత్తుకు అతీతమై ఉంది అని చెప్పి చెప్తున్నారు. అన్మానిఫెస్టెడ్ అంటే స్వభావం. యాక్చువల్లీ మన యొక్క సత్వరజస్తమో గుణాలతో ఈ భౌతిక ప్రపంచంలో మనం ఏ స్వభావాన్ని అలవర్చుకుంటామో అది ఆ బిహేవియర్, మన యొక్క స్వభావం అనమాట. అది కంటికి కనిపించదు, బట్ మనకు ఆ స్వభావం అనేది ఒకటి ఉంటుంది ప్రతి వాళ్ళకి. ఆ సత్వగుణము, రజోగుణము, తమో గుణము ఆర్ ఆల్ పర్సంటేజెస్ వైజ్ గా 3 గుణాలు ఏదైనా కానీ మనం అలవర్చుకున్న ఆ స్వభావమే అవ్యక్తము అని చెప్పి భాష్యంలో చెప్పారు. హరే కృష్ణ. ఓకే, సో అది ఇక్కడ మనకు ఇప్పుడు అది చెప్తున్నారనమాట. సో దేనిని తెలుసుకుంటే, ఏ జ్ఞానాన్ని తెలుసుకుంటే నువ్వు అమృతత్వాన్ని ఆస్వాదిస్తారు అంటే ఆ జ్ఞానం. ఇందాక మనం ఆ బ్రహ్మపుచ్చ స్టేజ్ లో 5 చూసాం కదా, అన్నమయ, ప్రాణమయ. అన్నమయ స్టేజ్ లో ఏ జ్ఞానం లేదు, ఏమి తెలియదు, తింటాము, పడుకుంటాం, లేస్తాం, ఏదో భగవంతుడు ఉన్నాడు అట అనుకుంటాము. అది ప్రాణమయ అంటే కొంచెం భగవంతుడిని అర్థం చేసుకోవటం, ఏదో ఉంది అనేటటువంటి దాంట్లో కొంచెం అండర్స్టాండింగ్ లో అటువైపు వెళ్ళటం. ఆ తర్వాత జ్ఞానమయ అంటే మనకు బాగా విషయం అర్థమైంది, అన్ని తెలుసుకుంటున్నాము ఆ స్టేజ్. విజ్ఞానమయ ఇక కంప్లీట్ గా మనం ఆ అనుభవపూర్వకంగా తెలుసుకుని మన యొక్క నార్మల్ భౌతిక ప్రపంచకు లక్షణాలను వదిలిపెట్టి మనం ఆ స్టేజ్ కి వెళ్ళగలుగుతాం, ఆ బ్రహ్మత్వం స్టేజ్ కి. సో ఆ బ్రహ్మత్వం స్టేజ్ కి వెళ్ళినప్పుడు వచ్చేది ఆనందమయ కోశము అని చెప్పారు కదా, బ్రహ్మానందం. సో ఆ ఏది తెలుసుకుంటే నువ్వు ఎప్పుడు ఏది తెలుసుకుంటే నువ్వు అమృతత్వాన్ని ఆస్వాదించగలవో, ఏ జ్ఞానం తెలిస్తే నీకు ఆ విజ్ఞానం స్టేజ్ వస్తుందో అది ఇప్పుడు నేను వివరిస్తాను. అది ఎలాంటిది అంటే ఏమొస్తుంది, ఆనందమయ స్టేజ్ వస్తుంది. ఆ ఆనందమయ స్టేజ్ ని బ్రహ్మం అంటున్నారు. అది ఎలాంటిదంటే అనాది, అంటే దానికి బిగినింగ్ లేదు. ఆది అనేది లేదు, నాకు అధీనమైనది అంటే అది ఎప్పుడూ ఉందన్నమాట. ఆ స్టేజ్ సహజమైన స్థితి, అది ఆనంద స్థితి. అదే భగవంతుడిది ఆ సహజానంద స్థితి. సో ఎవరైతే అది ఆ స్టేజ్కి రాగలుగుతారు, ఆ సహజానంద స్థితి, వాళ్ళు ఈ అమృతత్వాన్ని ఆస్వాదించగలుగుతారు. అదే అమృతత్వం. సో నాకు అధీనమైనది అది, ఆ బ్రహ్మం. ఈ భౌతిక జగత్తుకు కార్యకారణాలన్నిటికీ అది అతీతం. ఇట్స్ అబౌవ్ దిస్ మెటీరియల్ వరల్డ్. ఈ ప్రపంచానికి అది ఎంతో అతీతమైనది అని చెప్పి చెప్తున్నారనమాట ఆ బ్రహ్మం. మనకు ఇక్కడ కూడా ఆ విషయాన్ని ఒకసారి చూద్దాం. ఈ భౌతిక ప్రపంచం కార్యకారణాలకు అతీతంగా ఉంటుంది అని చెప్పి చెప్తున్నారు. సో నెక్స్ట్ శ్లోకాలో సర్వతః పాణిపాదం తత్ సర్వతోక్షి శిరోముఖం సర్వతః శృతి మల్లోకే సర్వమావృత్య తిష్టతి. సో ఇక్కడ ఒక్కసారి గనక మనం ఆలోచిస్తే ఏ స్టేజ్కి వెళ్తే నువ్వు అమృతత్వాన్ని ఆస్వాదిస్తావో నీకు అదేంటో వివరిస్తాను అన్నారు కదా. అంటే దాని అర్థం ఏమిటి, అది నాకు అధీనమైనది అని కూడా చెప్తున్నారు. అనాది, దానికి బిగినింగ్ లేదు, అది నా అధీనంలో ఉన్నది. ఆ బ్రహ్మత్వం అంటే పరమాత్మ తన యొక్క ఆ క్షేత్రజ్ఞుడి గురించి ఇక్కడ ఆ ఆత్మ గురించి వివరిస్తున్నారనమాట. ఆ బ్రహ్మతత్వం ఏమిటి అన్నది క్షేత్రం గురించి చూసాం కదా. ఇప్పుడు క్షేత్రజ్ఞుడైన ఈ ఆత్మతత్వం గురించి వివరిస్తున్నారు. అది ఎలాంటిదంటే దానికి అనాది, బిగినింగ్ లేదు, భగవంతుడి అధీనంలో ఉన్నది ఈ బ్రహ్మతత్వము అని చెప్పి ఈ ఆత్మ అని చెప్తున్నారు. ఇంకా నెక్స్ట్ ఇప్పుడు భగవంతుడు ఈ పరమాత్మ తత్వాన్ని చెప్తున్నారు. సర్వతః పాణిపాదం తత్ అంటే అంతటా పాణి, హస్తాలు, పాదాలు అది ఉన్నాయి. సర్వతోక్షి శిరోముఖం అంతటా కూడా ఆయన కన్నులు, చెవులు, శిరస్సులు, ముఖాలు ఉన్నాయట. సర్వతః శృతిం అల్లోకే అంతటా కూడా ఆయన యొక్క కర్ణాలు ఉన్నాయి అని చెప్తున్నారు. సర్వం ఆవృత్య తిష్టతి అంతటా కూడా ఆవహించి తిష్టతి నిలిచి ఉన్నారు. అంటే తిష్ట వేసి కూర్చున్నాడు అంటాం చూడండి. బాగా సెటిల్ అయి ఉన్నప్పుడు మనం ఏమంటాం, తిష్ట వేసి కూర్చున్నాడంట. సో భగవంతుడు సమస్తంలో కూడా ఆయన ఆవహించి అలా సెటిల్ అయ్యి నిలిచి ఉన్నారు అని చెప్పి ఇక్కడ చెప్తున్నారు. సర్వత్రా కూడా అతని హస్తాలు, పాదాలు, నయనాలు, శిరాలు, ముఖాలు, కర్ణాలు వ్యాపించి ఉన్నాయి. ఈ విధంగా పరమాత్మ సర్వాన్ని కూడా ఆవహించి నిలిచి ఉన్నారు అని చెప్తున్నారు. ఇక్కడ మనకి చిత్రం ద్వారా
చిత్రకారులు ఒక చిన్న ప్రయత్నం ఇది మనకు అర్థం చేసుకోవటానికి చెప్తున్నారు. సర్వత్రా అంటే భగవంతుడికి ఇన్ని చేతులు ఉంటాయి, ఇన్ని కాళ్ళు ఉంటాయి, ఇన్ని మొహాలు, ఇన్ని కళ్ళు, ఇన్ని ముక్కులు, మరి ఇన్ని శిరస్సులు ఉంటాయి అని మనం చిన్నప్పుడు బొమ్మలు అవి చూసి అనుకుంటూ ఉంటాం. దాని డీపర్ మీనింగ్ ఏమిటి? అందరి కళ్ళు భగవంతుడివే, అందరి శరీరాలు భగవంతుడివే, అందరి ఆత్మలు భగవంతుడివే. అందుకే సహస్ర శీర్ష పురుష అని పురుష సూక్తంలో కూడా వేదంలో అన్నారంటే 1000 తలలున్న పురుషుడా అని భగవంతుడిని 1000 నుండి లక్షలు కోట్లు మిలియన్స్ ఉన్నాయి అని పిలవటానికి అర్థం ఏమిటి అంటే సర్వత్రా వ్యాపించి ఉన్న భగవంతుడు అని అక్కడ అర్థం అన్నమాట. దానికి ఇది ఒక మెటఫోర్ అంటారనమాట. అంటే ఆ విషయాన్ని వర్ణించటానికి ఇది ఈ రకంగా మనకి చూపించటం అన్నమాట. సో సర్వత్రా ఇవన్నీ కూడా భగవంతుడి యొక్క అంతటా వ్యాపించి ఉన్నారు. అసంఖ్యాకంగా ఆయన శిరస్సులు, పాదాలు, హస్తాలు, నయనాలు, అసంఖ్యాక జీవులు అన్నీ కూడా పరమాత్మలోనే స్థితులై ఉన్నాయి. సో జీవులందరూ పరమాత్ముని అంతర్బాహ్యములందు స్థితులై ఉన్నారు. కాబట్టి అంటే లోపల ఉన్నారు మొత్తం కంప్లీట్లీ భగవంతుడు. బాహ్యంలో మరి పంచభూతాలు ఎవరు? అవి కూడా భగవంతుడిలో పార్టే. బాహ్య శరీరం, లోపలున్న ఆత్మ భగవంతుడి పార్టే. సో ఆయన అంతటా కూడా స్థితులై పరమాత్మ అంతర్బాహ్యాల్లో కూడా స్థితులై ఉన్నారు అని చెప్పి అందుకే సర్వవ్యాపకుడు అని ఆయన తెలియబడ్డాడు అని చెప్పి చెప్తున్నారు. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. ఇప్పుడు ఇంకా భగవంతుడి యొక్క లక్షణాలు, క్షేత్రజ్ఞుడి లక్షణాలు చెప్తున్నారు. సర్వేంద్రియ గుణాభాసం అంటే అన్ని ఇంద్రియాలు గుణాలు యొక్క మూలాధారం ఆయనే. ఇంద్రియాలకు గాని గుణాలకు గాని అంటే సత్వరజస్తమో గుణాలు, ఆ మాయ కూడా పార్ట్ ఆఫ్ ద భగవంతుడే. ఇంద్రియాలు గాని అన్నిటికీ ఆయనే సోర్స్. సర్వేంద్రియ వివర్జితం. సో అన్నిటికీ సోర్స్ అయినప్పటికీ ఆయన ఇంద్రియ రహితుడు. అంటే ఇంద్రియాలు లేనివాడని కాదు, కళ్ళు ముక్కు చెవులు లేవని కాదు, ఆయన వాటి ప్రభావాలకు అతీతుడు. మనం ఉన్నామంటే మనం ఇంద్రియాల ప్రభావాలకు గురవుతూ ఉంటాం. భగవంతుడు వాటిని సృష్టించినప్పటికీ, అవి కలిగి ఉన్నప్పటికీ ఆయన వాటన్నిటికీ నిర్గుణుడు, ఇంద్రియాలకు అతీతుడు. గుణాలను సృష్టించారు భగవంతుడు, కానీ ఆ గుణాలు నాలో లేవు అంటారు. అవి నాలో ఉన్నాయి కానీ నాలో లేవు అంటే దాని అర్థం ఏమిటి అంటే భగవంతుడి శక్తియే కానీ భగవంతుడు దానికి ప్రభావితులు కారు. సేమ్ థింగ్ విత్ ఇంద్రియాలు కూడా. అలాగే సర్వేంద్రియ వివర్జితం అంటే ఇంద్రియాలు లేనివాడు అంటే అక్కడ అర్థం అదనమాట, ఇంద్రియ ప్రభావానికి గురి కానివాడు. అసక్తం సర్వభృచ్చైవ. అసక్తం అంటే ఏంటి? ఆసక్తి లేనివాడు. భగవంతుడికి దేని మీద డిజైర్ లేదు, ఆయనకి కోరిక అనేది లేదు, అందుకని అసక్తుడు. సర్వభృచ్చైవ అందరినీ పోషించేవాడు. మరి అన్ని పోషించటం అంటే సర్వ జగత్తును మరి మెయింటైన్ చేస్తున్నారు అంటే ఏ ప్లానెట్ ఏ నిమిషం ఏ క్షణం ఎక్కడ ఎలా ఉండాలో దాని దారిలో దాని ఆర్బిట్ లో దాని కక్షలో ఉంచి అన్ని కూడా కరెక్ట్ గా ఇలా సూర్యుడు ప్రతి క్షణం ఏ టైంలో ఎక్కడుండాలి, సూర్యుడే కాదు ఎనీ ప్లానెట్ అన్ని ఎవరు మెయింటైన్ చేస్తున్నారు? మరి అన్ని కూడా సమస్తాన్ని పోషించేవాడు. నిర్గుణం అంటే భౌతిక గుణాలకు అతీతుడు. సత్వరజస్తమో గుణాల మాయకు అతీతులు. గుణభోక్త మరి ఆ గుణాలకు ఆయనే ప్రభువు, కానీ ఆ ప్రభువు వాటికి అతీతుడు కూడాను అని చెప్పి ఇక్కడ మళ్ళీ భగవంతుడి లక్షణాలను వివరిస్తున్నారు అనమాట. క్షేత్రజ్ఞుడి యొక్క లక్షణాలు చూస్తున్నాం. ఇందాక సర్వత్రా స్థితుడై వ్యాపించి ఉన్నారు అంతే చూసాము. ఇప్పుడు ఆయన ఇంద్రియాలకు మూలాధారుడైన ఇంద్రియ రహితుడు. తర్వాత అలాగే గుణాలన్నిటికీ కూడా ప్రభు అయినా కూడా ఆ నిర్గుణుడు అని చెప్పి ఆయన అన్ని జీవులను పోషిస్తున్నా కూడా ఆసక్తి లేనివాడు అని చెప్పి చెప్తున్నారు. అంటే ఆయనకి భౌతిక కన్నులు లేవు అంటే దివ్య కన్నులతో ఉన్నాడు భగవంతుడు. ఆయనకి ఇంద్రియాలు లేవు అని మనం అంటుంటే ఏమిటి కళ్ళు అవి ముక్కు లేవా అన్న మాటకు ఇక్కడ మనకి మీనింగ్ చెప్తున్నారు అనమాట. సో దివ్య చక్షులతో ఉండబట్టి భగవంతుడికి మామూలు కళ్ళు అవసరం లేదు అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. ఆయన భూత భవిష్యత్ వర్తమానాలు అన్ని ఎరిగిన భగవంతుడికి
ఇంకా దివ్య చక్షువులు కాకుండా మామూలు చక్షువులు ఎలా ఉంటాయి, అలాంటి భగవంతుడు ఆయన సర్వస్వం ఆయనకు తెలుసు, కానీ ఆయన్ని కంప్లీట్ గా తెలుసుకోవటం చాలా కష్టమని భగవద్గీతలో కూడా చెప్పారు అని చెప్తున్నారు. అలాగే పాదాలు కూడా ఆయన దివ్య పాదాలు సర్వత్రా చరించును. ఆ భగవంతుడు అంతటా ఉన్నారు, మరి ఆయన పాదాలు మామూలు పాదాలు కాదు అని చెప్తున్నారు అన్నమాట. బహిరంతశ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తద విజ్ఞేయం దూరస్థం చాంతికే చ తత్. సో బహిరంతశ్చ అంటే బయట లోపల రెండు కూడా, భూతానాం అన్ని జీవరాశుల్లో, అచరం అంటే ఏమిటి, స్థావరం, అన్ని జీవరాశుల్లో సెటిల్ అయి ఉన్నారు. చరమేవచ అంటే కదిలే వాటిల్లో కదలని వాటిల్లో కూడా భగవంతుడు ఉన్నారు. ఎక్కడ బయట లోపల కూడా ఉన్నారు, కదిలే వాటిలో కదలని వాటిలో. ఫర్ ఎగ్జాంపుల్ కదిలేవెవరు, మన హ్యూమన్ బీయింగ్స్ ని తీసుకోండి, కదులుతూ ఉంటాం. బయట మన స్థూల శరీరంలో పంచభూతాల రూపంలో ఉన్నారు, లోపల ఆత్మ రూపంలో ఉన్నారు. అలాగే మరి కదలనివి చెట్టును తీసుకోండి, చెట్టు కూడా మరి పైకి ఆకారం ఉంది, పంచభూతాలు, లోపల చెట్టుకు కూడా మరి ఆత్మ అనేది ఉన్నది అని మనకి ఇక్కడ భగవద్గీతలో చెప్తారు. సూక్ష్మత్వాత్తద విజ్ఞేయం దూరస్ అంటే ఎంతో చిన్నగా సూక్ష్మత్వ కారణంగా భౌతిక ఇంద్రియాలకు అగోచరుడు అంటే కనిపించరు, మన యొక్క భౌతిక కళ్ళకు కనిపించరు, ఎందుకంటే అంత సూక్ష్మంగా ఉండటం వల్ల. మరి చిన్న యాటంలో కూడా భగవంతుడు ఉన్నారు, యాటమే కంటికి కనిపించదు, మరి అందులో ఉన్న భగవంతుడు ఇంకా మనకు ఆ సూక్ష్మత్వం వల్ల కనిపించకపోయినా అలాగే ఎంతో దూరంగా ఉన్న కూడా అందరికీ సమీపంలోనే ఉన్నారు. సో ఈ పరమాత్మ స్థావర జంగమాలంటే ఏమిటంటే కదిలేవి కదలనివి అని అర్థం. స్థావర అంటే కదలనివి పర్వతాలు, అవి జంగములు అంటే కదిలేవి. సర్వజీవుల ఈ స్థావర జంగాలన్నిట్లో కూడా కదలని అన్ని జీవుల్లో కూడా అంతర్బాహ్యం, లోపల బయట నిలిచి ఉన్నారు భగవంతుడు. సూక్ష్మత్వ కారణంగా ఆయన మన భౌతిక ఇంద్రియాలకు కనిపించరు, ఎంతో సూక్ష్మంగా ఉన్నందువలన కనిపించరు. అగ్రాహ్యుడు, గ్రహించలేని వాడిగా ఉన్నారు సూక్ష్మంగా ఉండటం వల్ల. అలాగే అతి దూరంగా ఉన్న ఆయన అందరికీ సమీపంలోనే ఉన్నాడు అని చెప్తున్నారు. అలాగే అంతర్బాహ్యాలంటే మరి భౌతిక ఆధ్యాత్మిక జగత్తు రెండిట్లో కూడా నిండి ఉన్నారు అనే అర్థం కూడా తీసుకోవచ్చు, ఇక్కడ భాష్యంలో చెప్తున్నారు. సో అత్యంత దూరంలో ఉన్నా కూడా మళ్ళీ మనకెంతో సమీపంలో కూడా ఉన్నారు. ఇవన్నీ వేదవచనాలే. ఈ విషయమే కఠోపనిషత్తులో ఏం చెప్పారంట, ఆసీనో దూరం వ్రజతి శయానో యాతి సర్వతః అని పలికారంటే దివ్యానందమగ్నుడైన పరమ పురుషుడు ఎలా తన ఐశ్వర్యాలు అనుభవిస్తున్నారో మనం అంటే ఏమిటి అంటే ఎంతో దూరంలో ఉన్నా కూడా ఆయన అందరికీ దగ్గరలోనే ఉన్నాడు అని ఈ కఠోపనిషత్తుల మాటకు అర్థం అన్నమాట. అవిభక్తం చ భూతేషు విభక్తం ఇవ చ స్థితం భూతభర్తృ చ తజ్ఞేయం గ్రసిష్ణు ప్రభవిష్ణు చ. సో పరమాత్ముడు జీవుల యందు విభజింపబడినట్లు కనిపించినా కూడా అతను ఎన్నడూను కూడా విభజింపబడక ఏకమయ్యే ఉంటారు. సో మనం అనుకుంటాం ఓహో భగవంతుడు ఇలా అందరిలో డివైడ్ అయిపోయి ఉన్నారని, కాదు. ఆయన అందరిలో అన్ని అలా అనిపించినా కూడా ఆయన అందరిలో కూడా ఏకంగానే ఉంటారు. సర్వజీవులను పోషించేవాడైనప్పటికీ సర్వులను కబళించేది వృద్ధి చెందేది అతడే అని మనం అవగాహన చేసుకోవాలి. సో అందరినీ పోషిస్తున్నారు, మెయింటైన్ చేస్తున్నారని చూసాం, కానీ అన్ని ఆయనే, కబళించేది ఆయనే, వృద్ధి చెందించేది ఆయనే, పోషించేది, పుట్టించేది, పెంచేది, చూసేది, ఆ తర్వాత కబళించేది కూడా ఆయనే అని అర్థం చేసుకోవాలి అని చెప్తున్నారు. భూతభర్తృచ తజ్ఞేయం గ్రసిష్ణు ప్రభవిష్ణు గ్రసిష్ణు ప్రభవిష్ణు. భూతభర్తృచ అంటే భరించేది, పోషించేది, మరి అలాగే గ్రసిష్ణు అంటే కబళించేది, ప్రభవిష్ణు అంటే వృద్ధి చెందేది, పెంచేది, అన్నీ ఆయనే అన్న విషయం మనం గ్రహించాలి చెప్పి ఈ శ్లోకంలో. సో ఇదంతా కూడా క్షేత్రజ్ఞుడు గురించి
తెలుసుకుంటున్నాం. సో క్షేత్రం గురించి తెలుసుకున్నాం, ఇప్పుడు క్షేత్రజ్ఞుడి గురించి తెలుసుకుంటున్నాము. తర్వాత ఇందాక 5 శ్లోకాల్లో జ్ఞానం అంటే ఏంటి అన్నది కూడా భగవంతుడు వర్ణించారు. అక్కడ ఉన్న విషయాలు తప్ప ఇంకే విషయమైనా అజ్ఞానమే అని కూడా మనం అక్కడ చూసాం. సో ఫార్ ఇంతవరకు కవర్ చేసాం. రేపు 18th చాప్టర్ నుంచి స్టార్ట్ చేసి ఫినిష్ చేద్దాం. హరే కృష్ణ అందరికి. ఇక్కడితో మనం ఈ 3 రేపటి నుంచి జ్ఞానం జ్ఞేయం ఆ విషయాన్ని కవర్ చేద్దాం. హరే కృష్ణ అందరికి ధన్యవాదాలు. సో ఇంతటితో మనం ఈ రోజు ఈ క్లాస్ ఫినిష్ చేసి రేపు మళ్ళీ ఈ క్షేత్రజ్ఞ విభాగ యోగాన్ని కంటిన్యూ చేద్దాం. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికి. సో హరే కృష్ణ మాతాజీ.